ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శ్వేతాశ్రీరామ్. బాగున్నారా అందరూ? నేనైతే చాలా బాగున్నానండి. మీరు కూడా చాలా చాలా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్రెడీ ఈ వీడియో క్లిప్ మీరు చూసేసారండి. మేము డిష్ వాషర్ తీసుకోవాలి అనుకున్న రోజు ఎన్ని షోరూమ్స్ తిరిగాము, ఏ ప్రైసెస్ ఉన్నాయి, ఎలాంటి ఎక్స్పీరియన్స్ మాకు అయింది, అదంతా కూడా నేను ఒక వీడియో అయితే అప్లోడ్ చేశాను. ఒకసారి చెక్ చేసి చూడని వాళ్ళైతే చూడండి. చూసిన వాళ్ళకి ఇది కంటిన్యూషన్ వీడియో అండి. ఆ రోజు మేము రిటర్న్ వచ్చాము. నెక్స్ట్ ఇంకా ఆలోచించిన తర్వాత నెక్స్ట్ డే ఒక బ్రాండ్కి అయితే ఫిక్స్ అయిపోయామన్నమాట. ఆ షోరూమ్కి నేను ఇప్పుడు బయలుదేరి వెళ్తున్నాను. ఈ వీడియో ఎండింగ్ వరకు చూస్తే నేను ఏ బ్రాండ్ సెలెక్ట్ చేసుకున్నానో కూడా మీకు తెలిసిపోతుంది. ఎంత ప్రైస్ ఉంది, ఎలా యూస్ చేయాలో కూడా తెలుస్తుందండి. ఒకసారి చూడండి. నార్మల్గా మీకు డిష్ వాషర్స్లో వచ్చేసి 12 ప్లేట్స్, 13 ప్లేట్స్, 14 ప్లేట్స్ వస్తుంది. 15 ప్లేట్స్ కూడా ఉంది. డిఫరెంట్ బ్రాండ్స్లో డిఫరెంట్ డిష్ వాషర్స్లో 12 ప్లేట్స్, 13 ప్లేట్స్, 14, 15. సో డిఫరెంట్ బ్రాండ్స్లో డిఫరెంట్ ప్లేట్స్ సెట్టింగ్ అనేది ఉన్నది. బాష్లో వచ్చేసి 13 ప్లేట్స్ ఉంది, ఎల్జీలో వచ్చేసి 14 ప్లేట్స్ ఉంది. సో బాష్కి దీనికి డిఫరెన్స్ ఏంటంటే మనకి బాష్లో 2 years కంప్లీట్ వారంటీ వస్తుంది, ఎల్జీలో 2 years కంప్లీట్ వారంటీ వస్తుంది విత్ 10 years మోటార్ వారంటీ వస్తుంది. అండ్ మీకు నార్మల్గా మీకు దీనికి డిఫరెన్స్ ఏంటంటే టూ బ్రాండ్స్లో స్టీమ్ అనేది నార్మల్ కామన్ ఫీచర్. బట్ దీంట్లో వచ్చేసి మీకు స్టోర్ చేసిన అంటే ప్రీవియస్ మీకు ఆల్రెడీ వాష్ చేసిన వెజల్స్ ఉంటాయి కదా, సో అవి తీసి మళ్ళీ రీఫ్రెష్ కూడా ఆప్షన్ మనకి దీంట్లో ప్రోగ్రామ్ అనేది ఉన్నది. ఓకే. అండ్ నార్మల్గా మీకు ఇది ఇన్వర్టర్ టెక్నాలజీ వస్తుంది. సో అది వచ్చేసి నార్మల్ వస్తుంది. సో దీంట్లో బాడీ వచ్చేసి దాంట్లో ఫైబర్ బాడీ వస్తుంది, దీంట్లో విత్ స్టెయిన్లెస్ స్టీల్ వస్తుంది. ఓకే. సో దీంట్లో మీకు నార్మల్గా అన్నిట్లలో వింగ్స్ అనేది వాషింగ్కి నార్మల్గా దాంట్లో 2 వస్తాయి, దీంట్లో 4 వింగ్స్ వస్తాయి. 4 వింగ్స్ మీన్స్ మనకి వాటర్ ప్రెషర్ అనేది ఎక్కువ ఉంటుంది కాబట్టి సో అఫ్కోర్స్ మీకు దాంట్లో 10 liters వాటర్ తీసుకుంటే దీంట్లో 12 liters 13 liters వాటర్ తీసుకుంటుంది. బట్ బెటర్ వాష్ అండ్ ఫాస్ట్ వాష్ కూడా అవుతుంది. ఎవ్రీ యాంగిల్ టు యాంగిల్ అనేది మనకి బెటర్ వాష్ వస్తుంది. ఓకే. ఇవి ఇందులో ఏ మెటల్ అయినా వేయచ్చా? అంటే అల్యూమినియం, స్టీల్ ఎక్సెప్ట్ మనకి అల్యూమినియం ఒకటి తప్ప మీకు ఏ మెటల్ అయినా వేయచ్చు. అల్యూమినియం వేయకూడదు. అల్యూమినియం వేయకూడదు. ఓకే. మిగతా అంటే కాపర్ కానీ లేకపోతే ఎందుకంటే మనకి హాట్ వాటర్ ఆప్షన్ ఉంది కాబట్టి హోల్స్ అనేది అల్యూమినియంకి హోల్స్ పడతాయి, ఆ ఫోర్స్ తోటి వాటర్ వస్తాయి కాబట్టి హోల్స్. ఓకే. గిన్నెలు పాడవుతాయి కాబట్టి వేయొద్దు, మిషన్కి ఏం కాదు. ఓకే. ఓకే. వైఫై త్రూ కూడా కంట్రోల్ చేసుకోవచ్చు. అండ్ మీరు ప్రోగ్రామ్స్ కానీ మీకు లైక్ ఆఫ్ లోడ్ ఫుల్ లోడ్ సెట్ చేసుకోవచ్చు. ఓకే. థింకీ అనే యాప్ వస్తుంది మొబైల్లో, ప్లే స్టోర్లో. అది డౌన్లోడ్ చేసుకొని మనం మొబైల్ త్రూ ప్రోగ్రామ్స్ అనేది ఆపరేట్ చేసుకోవచ్చు. ఇప్పుడు మామూలుగా క్లీనింగ్ అంటే ఓన్లీ వెజల్స్ స్టీల్ మెటల్ కాకుండా ప్లాస్టిక్ బాక్సెస్ కానీ ఇలాంటివి ఏమైనా వేయడానికి లేదా? థిక్నెస్ ప్లాస్టిక్ బాక్సెస్ పెట్టవచ్చు. ఓకే. అంటే కిచెన్ క్లీన్ చేస్తూ ఉంటాం, అలాంటి టైంలో పికిల్ బాక్సెస్ ఏవో ఒకటి ఉంటాయి కదా, బాటిల్స్ కానీ ఇలాంటివి ఏమన్నా వేయచ్చా? కొంచెం థిక్గా ఉన్నాయి వేయచ్చు. ఓకే. ఎందుకంటే హాట్ వాటర్ రీజన్. ఓకే. హాట్ వాటర్ విత్ స్టీమ్. ఓకే. అఫ్కోర్స్ దీంట్లో వచ్చేసి మెయిన్ ఫీచర్స్ ఏంటంటే వైఫై అండ్ 10 years అడిషనల్ మోటార్ వారంటీ విత్ ఇన్వర్టర్ టెక్నాలజీ. అండ్ దీంట్లో వచ్చేసి కంప్లీట్ కొంచెం లెస్ నాయిస్, లెస్ వైబ్రేషన్ ఉంటుంది బికాస్ ఇన్వర్టర్ టెక్నాలజీ విత్ డైరెక్ట్ డ్రైవ్ టెక్నాలజీ వస్తుంది. ఓకే. సో ఇది ఓన్లీ ఫర్ ఎల్జీలో వస్తుంది. అండ్ దీంట్లో మీకు వింగ్స్ కూడా 4 వస్తున్నాయి కాబట్టి బెటర్ వాష్ వస్తుంది. అఫ్కోర్స్ నార్మల్ వాషర్స్ కంటే 3-4 liters ఎక్కువ తీసుకుంటారు, బట్ బెటర్ వాష్ వస్తుంది. వాషింగ్కి ఎంత టైం తీసుకుంటుంది? అఫ్కోర్స్ ఈ ఫ్రంట్ అంటే మనం పెట్టిన డిష్ వాషర్ అయినా మనకి మినిమం 1.5 hour to 2 hours టైం తీసుకుంటుంది. ఓకే. ఒక వాష్కి 1.5 hour 2 hours టైం తీసుకుంటుంది. ఇందులో కూడా మోడ్ చేంజ్, ఇప్పుడు వాషింగ్ మిషన్లో మోడ్స్ ఉంటాయి కదా చేంజ్ చేసుకోవడానికి, అట్లా దీంట్లో ఉంది. ఓకే. ఆఫ్ లోడ్ వేసుకోవచ్చు అండ్ సెన్స్ చేసుకుంటుంది ఎంత వెజల్స్ అనేది ఫస్ట్ టైం దాన్ని బట్టి తీసుకుంటుంది. అంటే లోడ్ ఇంత అని ఉంటుంది. 10 plates పెడితే దానికి ఎంత టైం కావాలో 10 minutes అటు ఇటుగా తీసుకుంటుంది. ఓకే. అదైతే ఉంటుంది, ఆప్షన్ ఉంటుంది. ఓకే. దీనికి సపరేట్గా లిక్విడ్ ఏమన్నా వస్తుందా? లిక్విడ్ నార్మల్గా వాటర్లో సాల్టేజ్ ఎక్కువ ఉంటే ఇక్కడ సాల్ట్ వస్తుంది. ఓకే. ఇక్కడ సాల్ట్ వస్తుంది అండ్ ఇందులో ట్యాబ్లెట్ వస్తుంది, ఒక దాంట్లో లిక్విడ్ వస్తుంది. ఓకే. అంటే సపరేట్గా లిక్విడ్ తీసుకోవాలి అంటే విమ్ లిక్విడ్ ఇలాంటివి వేసేయచ్చా, లేకపోతే సపరేట్గా ట్యాబ్లెట్? రెండిట్లో అంటే ట్యాబ్లెట్ వేసుకోవచ్చు, లిక్విడ్ కూడా యూజ్ చేయవచ్చు. ఓకే. అండ్ మీకు డెమో పర్సన్ కూడా కావాలి అంటే తెచ్చిస్తారు.
ఓకే, అంటే వాళ్ళ దగ్గర తీసుకోవాలా లేదా మనకి బయట ప్రిల్లు ఇంకా దొరుకుతాయి కదా విమ్ ఇలాంటివి కూడా యూస్ చేయొచ్చా? ఫస్ట్ డెమో కోసం వచ్చినప్పుడు వాళ్ళు సజెస్ట్ చేస్తారు ఇది ఓకే ఓకే, వాళ్ళు చెప్తారు. ఓకే, సో నెక్స్ట్ టైం నుంచి అది మీరు కంటిన్యూ. ఓకే, థ్యాంక్ యూ. ఫ్రెండ్స్, అంతా విన్న తర్వాత నేను ఒక బ్రాండ్ అయితే ఫిక్స్ అయిపోయానండి. ఆల్రెడీ అనుకున్నాము ఇంకా అదే బ్రాండ్ తీసుకుందామని చెప్పేసి వెయిట్ చేస్తున్నాను అనమాట. ఇక్కడ బిల్లింగ్ అంతా ఉంటుంది కదా, దానికి కొంచెం ఫార్మాలిటీస్ ఉంటాయి. ఇంకా వాళ్ళ మేనేజర్ని అడిగి బెస్ట్ ప్రైస్ అయితే మనకి ఇస్తామని చెప్పారు వాళ్ళు. దానికోసం అని చెప్పేసి వాళ్ళు ఫోన్లో మాట్లాడుతూ ఉన్నారు. నేను ఇక్కడ వెయిట్ చేస్తున్నాను అనమాట. శ్రీరామ్ లేకుండా ఒక పెద్ద ఐటెం తీసుకోవడానికి వెళ్ళింది ఇదే ఫస్ట్ టైం అండి. ఎప్పుడూ అట్లా వెళ్ళలేదు. తనతోనే వెళ్తాను, ఇద్దరం కలిసి వెళ్ళి తీసుకొస్తాం అనమాట. తనకి ఆఫీస్ ఉంది, లీవ్ పెట్టుకోవడానికి కుదరదు. ఇంకా దీనికోసం లీవ్ అవసరం లేదు కదా అని చెప్పేసి, నువ్వు ఒక్కదానివే వెళ్ళు, నువ్వు నేర్చుకోవాలి, ఎప్పుడు నేర్చుకుంటావు అది అని చెప్పేసి పంపించారనమాట. నాకు అసలు ఒక్కదాని వెళ్ళడం ఇష్టం లేదు. ఇంకా సరే వెళ్ళాను. ఇది బిల్లింగ్ సెక్షన్. నేను అక్కడ ఇంకా బిల్ పే చేసేసి రిటర్న్ వచ్చేసానండి. ఒక 2 డేస్లో వస్తుంది మీకు డిష్ వాషర్ అని చెప్పారు. వచ్చిందంట. మీరు మాత్రం ఎప్పుడు షర్ట్ వేసుకోకుండా అలాగే. ఫ్రెండ్స్, మా ఇంటి మొత్తానికి బాల్కనీ కమ్ వాషింగ్ ఏరియా ఇదొక్కటేనండి. ఇక్కడ ఇప్పుడు వచ్చిన డిష్ వాషర్ని మనం ప్లేస్ చేయాలి. అది ఒక పెద్ద టాస్క్ అనిపించింది మాకు. ఎందుకంటే మేము ముందు అసలు చెక్ చేసుకోలేదు. కాసేపు టెన్షన్ పడ్డాం, ఎందుకంటే అంత ప్రైస్ పెట్టి తీసుకున్నాము, అసలు అక్కడ కుదురుతుందా లేదా, వేస్ట్ అయిపోతుందేమో అని చెప్పేసి టెన్షన్ అనిపించింది. తర్వాత మొత్తానికి ఏదో ఒకటి చేసి అక్కడైతే ప్లేస్ చేసామన్నమాట. అది ఎలా చేసాము ఏంటనేది కూడా ఈ వీడియో ఎండింగ్ వరకు చూస్తే మీకు అర్థమైపోతుంది. ఇంకా నేను తీసుకున్న బ్రాండ్ అయితే ఎల్జీ కంపెనీ తీసుకున్నాను అనమాట. ఇదే ఎందుకు చూస్ చేసుకున్నాను అంటే, ఇది ఇండియాలో ది బెస్ట్ కంపెనీ. ఇంకా డిష్ వాషర్ 10 years అప్డేట్ అయిన వెర్షన్ ఉంది, ఇందులో ఒక్క దాంట్లోనే ఉందండి. సో దానికోసం అని చెప్పేసి నేను దీన్ని చూస్ చేసుకున్నాను. ఇంకా మాకు ఆల్రెడీ వాషింగ్ మిషన్ కూడా ఎల్జీదే కాబట్టి మేము టెక్నీషియన్ని కూడా అప్పటికప్పుడే కాల్ చేసి పిలిపించామన్నమాట. ఎందుకు పిలిపించామంటే, మాకు టెన్షన్ అనిపించింది అసలు ఆ ప్లేస్లో పడుతుందో పట్టదో. డెలివరీ తీసుకొచ్చిన డెలివరీ బాయ్స్ ఏమన్నారంటే, పట్టదు, కుదరదు, టెక్నీషియన్ వస్తే కానీ అది వాళ్ళు ఎలాగోలా మేనేజ్ చేసి చేస్తారు, సో మా వల్ల కాదు అని చెప్పేసి వెళ్ళిపోయారు. ఇంకా అప్పటి నుంచి ఇంకా మరీ టెన్షన్ అనిపించింది అనమాట. తర్వాత టెక్నీషియన్ ఆల్రెడీ తెలిసిన వాళ్ళే, వాషింగ్ మిషన్ తీసుకున్నప్పుడు డెమో ఇవ్వడానికి ఆయనే వచ్చారు. సో ఆయన చాలా హెల్ప్ చేశారని చెప్పొచ్చు. ముందు ఆయన వచ్చి చూసారనమాట. ఈవినింగ్ అయిపోయింది, ఈవినింగ్ వచ్చి అసలు ప్లేస్ అవుతుందా లేదా అక్కడ అని చెప్పేసి చెక్ చేస్తున్నారు ఇప్పుడు ఆయన. అప్పటికే ఒకసారి శ్రీరామ్ చెక్ చేశారు, కానీ మాకు టెన్షన్లో ఉండడం వల్ల ఏమో కానీ అర్థం కాలేదు, పట్టదేమో అని అనుకున్నాం అనమాట. అక్కడ సెట్ కాదు అని చెప్పేసి అనుకున్నాము. సరే, ఆయన వచ్చిన తర్వాత చూసారనమాట. చూసి ఓకే వస్తుంది అని చెప్పి ఇంకా కొన్ని చేంజెస్ చేయాలని చెప్పారు. ఏంటి అంటే, అక్కడ ఆ ట్యాప్ ఉంటే కాదు, వేరే ట్యాప్ తీసుకురండి అని చెప్పేసి వెళ్ళిపోయారనమాట. ఆ తర్వాత నెక్స్ట్ డే వచ్చారు ఆయన ఆఫ్టర్నూన్ టైంలో. ఇప్పుడు బిల్ పేపర్స్ అవన్నీ అడుగుతున్నారనమాట. దానికోసం అని చెప్పేసి నేను ఆ బిల్ పేపర్స్ అవన్నీ ఇస్తున్నాను. ఫుల్ నిద్రలో ఉన్నాను, నిద్రలోంచి లేచాను అనమాట, అందుకని ఫేస్ అలా ఉంది. ఒకసారి బిల్స్ అన్నీ చెక్ చేసుకున్న తర్వాత డిష్ వాషర్ని బాల్కనీలో సెట్ చేసేసారండి. తను రావడానికి ముందే మేము ప్లంబర్ని పిలిపించేసి, ముందు రోజు చెప్పారు కదా ట్యాప్ తీసుకురమ్మని చెప్పేసి, ఆ మిషన్కి సెట్ అయ్యే ట్యాప్ అయితే తీసుకున్నాం, అలా ఉండాలని చెప్పారు. నెక్స్ట్ ఇంకా మిషన్కి స్టాండ్ ఇంకా కవర్ కూడా తనకే చెప్పామన్నమాట తీసుకురమ్మని చెప్పేసి. ఇలాంటి మెషిన్స్ ఏమైనా తీసుకున్నప్పుడు స్టాండ్ ఇంకా కవర్ చాలా చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే అంత కాస్ట్లీ, అంటే కాస్ట్ పెట్టి మనం తీసుకుంటాము. సో అలా నెగ్లెక్ట్ చేసామనుకోండి, ఆ తర్వాత పెట్టొచ్చులే ఇప్పుడు ఏం పోతుంది అని కొంతమంది అనుకుంటారు. సో దానివల్ల ప్రాబ్లం ఏంటంటే మిషన్ పాడవుతుంది. మనం అంత వర్త్ పెట్టి మిషన్ పాడైపోతే ప్రాబ్లం కదా. సో దానికోసం అని చెప్పేసి స్టాండ్ అయితే చాలా చాలా ఇంపార్టెంట్ అండి. ఇంకా పైన కవర్ కూడా, ఎందుకంటే చూసారు కదా ఎంత నీట్గా ముద్దుగా ఉందో, దాన్ని అలా మెయింటైన్ చేస్తేనే బాగుంటుంది. లేకపోతే దాని నిండా మచ్చలు మరకలు అన్నీ పడిపోయినాయి అనుకోండి, అస్సలు బాగుండదు చూడడానికి. సో దానికోసం అని చెప్పేసి కవర్ కూడా నేను తీసుకున్నాను. నేను ఏ ఐటెం తీసుకున్నా ఫస్ట్ దాన్ని ఎలా మెయింటైన్ చేయాలనేది నేను ముందు తెలుసుకుంటా అండి. ఎందుకంటే మళ్ళీ అలా వదిలేస్తే మనం మిషన్ పాడైపోతుంది కదా. సో దానికోసం అని చెప్పి ఇంకా మెల్లగా మిషన్ అయితే తీసుకొచ్చేసారండి. తీసుకొచ్చి కొంచెం ఎట్లా ఒకట్లా సెట్ చేశారు. ఇంకా ఆయనకి ఓపిక ఎక్కువ అని చెప్పాలి, విసుక్కోకుండా కొంచెం చెప్పారనమాట, ఇలా చేస్తే సరిపోతుంది, మీరు టెన్షన్ పడకండి, సెట్ అవుతుంది అక్కడ అని చెప్పారు.
మా వాషింగ్ మిషన్ తీసుకున్నప్పుడు కూడా ఈయనే డెమో చెప్పారు. చాలా క్లియర్గా అర్థమయ్యేలా చెప్తారండి డెమో. ఇప్పుడు దీన్ని ఎలా యూస్ చేయాలి, ఏంటి, ఎలా మెయింటైన్ చేయాలి అది కూడా మీరు చెప్తారు. ఆయన మాటల్లోనే విందురు కానీ మీరు. ఇక్కడ మాకు అంతా సెట్ చేసిన తర్వాత ప్లగ్, బాల్కనీలో ఉన్న ప్లగ్ ఇప్పటివరకు మేము యూస్ చేసి చూడలేదండి. అసలు అది వర్క్ చేస్తుందా చేయట్లేదా అనేది మేము ఎప్పుడు చూడలేదు. ఒకవేళ వాషింగ్ మిషన్ ఆ ప్లేస్లో పెట్టుంటే మేము ట్రై చేసేవాళ్ళమేమో. సో అది అక్కడ వర్క్ చేయట్లేదు ప్లగ్ అయితే. సో దాని గురించి అని చెప్పేసి కిచెన్లో ఉన్న ప్లగ్కి అయితే సెట్ చేసి పెట్టేశారు. ఇంకా ఫిట్ చేసిన తర్వాత నెక్స్ట్ ఆయన పౌడర్ అయితే వేస్తున్నారండి. పౌడర్ అంటే అది సాల్ట్ అంట, డిష్ వాషర్కి సపరేట్గా సాల్ట్ వస్తుందంట. సో ఆ సాల్ట్ని వేయాలంట. ఎందుకు అంటే బోర్ వాటర్ యూస్ చేసే వాళ్ళకి ఇది చాలా చాలా ఇంపార్టెంట్ అండి. నార్మల్ వాటర్ అయితే పర్వాలేదు. సాల్టా ఎప్పటికప్పుడు వేస్తూ ఉండాలా? లేదు, ఎవరి అది అయిపోయినప్పుడు ఇండికేషన్ వస్తుంది. ఓకే ఓకే, ఇండికేషన్ వచ్చినప్పుడు వేసుకోవాలి. ఈ సాల్ట్ మొత్తం వేసుకోవాలి. ఆల్మోస్ట్ 1 kg. సాల్ట్ అంటే నార్మల్ సాల్ట్ అనుకుంటున్నా. ఓకే ఓకే. అది ఎన్ని మంత్స్ వస్తుంది? అది మంత్స్ అయిపోయింది. అదే మీరు బోర్ వాటర్ కదా రావచ్చు. 1 week 2 weeks అలా రావచ్చు. 1 week 2 weeksనా? మళ్ళీ ప్యాకెట్ ఎంత ఉంటుంది? ప్యాకెట్ మూడు కలిపి 450 పడుతుంది. అవర్స్ పెడితే నైట్ టైం ఒకసారి వేయడానికి వస్తుంది, మార్నింగ్ వేయడానికి లేదు. నైట్ టైం పొద్దున్నవి సాయంత్రం కలిపి నైట్ ఒకసారి వేసేసి పడుకుంటే పొద్దునకి అయిపోతాయి అంతే. ఇక్కడ సాల్ట్ వేసారా? ఇక్కడ దీనిలో సాల్ట్, ఇది ఫిల్టర్ ఉంటుంది. ఫిల్టర్ అప్పుడప్పుడు క్లీన్ చేసుకోవాలి. ఇది ఓకే ఓకే. ఇప్పుడు కూడా డస్ట్ ఉండదు. ఎక్కడ ఏమో డస్ట్ ఏమైనా మెతుకులు ఏమైనా ఉంటే అక్కడ ఉంటాయి. నన్ను చేతితో తీసి ఇది క్లీన్ చేసి ఇలా ఎక్కించండి సరిపోతుంది. ఇలా దీంట్లో వచ్చేసి మీకు ప్లేట్స్ ఏమైనా ఉంటే ఓన్లీ ప్లేట్స్ ఉన్నాయి అనుకో, కానీ ఇలా ఫోల్డ్ చేసి వేసుకొని సరిపోతుంది ఈ యాంగిల్లో. ఓకే. లేదనుకుంటే బౌల్స్ అయితే అలా పెట్టేసుకోవాలి. బౌల్స్ ఉల్టా పెట్టాలా? బౌల్స్ ఏమో ఇలా తిప్పి పెట్టుకోవాలి. ఓకే. నైఫ్ స్పూన్స్ ఏమైనా ఉంటే దీంట్లో పెట్టేసుకొని ఇక్కడ పెట్టుకోవచ్చు. ఓకే ఓకే. ఇది ఇలా స్టార్ట్ చేసే ముందు ఫ్యాన్స్ ఇలా తిప్పి చూడాలి ఏమో కింద ఏమైనా తాకుతుందా లేదనేసి తిప్పి చూడాలా? ఓకే. నెక్స్ట్ పైన వచ్చేసి ఓన్లీ నైఫ్ స్పూన్స్ ఏమైనా తక్కువ ఉంటే దీంట్లో వేసుకోవచ్చు. ఇలా గరిటెలు ఎక్కడ పెట్టాలి? ఇక్కడ పెట్టేసి హీరోలో. ఓకే ఓకే. గ్లాసులు కానీ చిన్న చిన్న ప్లేట్స్ ఉంటే దీంట్లో వేసుకోవచ్చు. ఓకే. ఉల్టా బౌల్ చేసుకోవాలి. ఇది హైడ్రేషన్ కూడా వేసుకోవచ్చు. ఓకే. పెద్ద పెద్ద గిన్నె, ఒకవేళ అన్నం గిన్నెలు, రైస్ కుక్కర్లు అలాంటి విజిల్స్ ఉంటాయి, పెద్ద విజిల్స్ దాంట్లోనే వస్తాయా? ఓకే. దీంట్లో వచ్చేసి మీ పౌడర్ వేసుకుంటారు, డిటర్జెంట్ పౌడర్ అంటారు. ఇది మాత్రం ప్రతి వాష్కి వేసుకోవాలి. ఈ లిక్విడ్ ఆ సాల్ట్ మాత్రం ఎప్పుడైతే అయిపోతాయి అప్పుడు వేసుకోవాలి. అక్కడ ఇండికేషన్ వస్తుంది. నెక్స్ట్ ఆయన ఒక లిక్విడ్ కూడా ఇచ్చారండి. ఆ లిక్విడ్ కూడా ఆ ప్లేస్లో వేయాలంట. ఇది ఫస్ట్ టైం మనం డిష్ వాషర్ స్టార్ట్ చేసేటప్పుడు, అంటే ఫస్ట్ టైం యూస్ చేసేటప్పుడు ఈ సాల్ట్ ఇంకా ఈ లిక్విడ్ అనేది ఇంపార్టెంట్ అని చెప్పారు. ఇంతకుముందు మీరు విన్నారు కదా, ఒకవేళ ఇవి అయిపోతే ఇండికేట్ చేస్తుందంట మిషన్. ఇది ఆన్ ఆఫ్ బటన్, ప్రోగ్రామ్ స్టార్ట్ బటన్. ఆన్ ఆఫ్ బటన్, ప్రోగ్రామ్ స్టార్ట్ బటన్. ఓకే. ఆన్ చేస్తాం. ఆన్ చేయగా లైట్ ఇక్కడ ఎక్కువ వస్తుంది. ఎక్కువ కాకుండా ఆటో అన్ని కలిపి వేసుకోవచ్చు. 3 hours 15 minutes తీసుకుంటుంది. ఎక్కువ అంటే ఏమేయాలి చెప్తా. ఆటో అంటే అన్ని కలిపి వేసుకోవచ్చు. 3 hours 15 minutes తీసుకుంటుంది. ఇంటెన్సివ్ ఏంటంటే కొద్దిగా ఎక్కువ ఆయిల్ బట్టలు ఉంటాయి, అంటే ఆయిల్ అంటే ఫంక్షన్ అయినప్పుడు కొద్దిగా ఆయిల్ ఉంటాయి కదా పెద్ద డిషెస్లో, అవి వేసుకోవాలి. దీంట్లో ఇంటెన్సివ్లో మీకు బై డిఫాల్ట్ స్టీమ్ వస్తుంది. టెంపరేచర్ కావాలంటే టెంపరేచర్ పెట్టుకోవచ్చు. ఇక్కడ స్టీమ్ కావాలంటే స్టీమ్, టెంపరేచర్ కావాలంటే టెంపరేచర్, ఎక్స్ట్రా డ్రై కావాలంటే ఎక్స్ట్రా డ్రై. స్టార్ట్ చేయండి. 3 hours 16 minutes అయిపోతుంది. ఇవి 3 స్టీమ్ సైకిల్: ఇంటెన్సివ్, డెలికేట్, రిఫ్రెష్. డెలికేట్ అంటే గాజు సెరామిక్స్ ఉంటాయి కదా అవి. రిఫ్రెష్ అంటే ఇప్పుడు మనం కడిగేసుకొని ఊరికి వెళ్తున్నాం, మళ్ళీ వచ్చి కడిగి స్టార్ట్ చేసుకోవాలి కదా అది. ఎక్కువలో వచ్చేసిందంటే మన ప్లేట్స్ పైన కొద్దిగా ఆయిల్ ఎక్కువ ఉంటాయి కదా అవి. ఇక్కడ దాని కింద రిన్స్ ఉంది కదా, ఈ 3 seconds ఇలా ప్రెస్ చేసుకొని పట్టుకుంటే ఓన్లీ వాటర్లో వేసి తీసేస్తుంది అన్నమాట. డిప్ చేసి తీసేస్తుంది. 18 minutes అయిపోతుంది. టర్బో వాష్ అంటే మీకు పవర్ సేవింగ్ అవుతుంది. టైం తక్కువ కావాలంటే ఇదే 1 hour 40 minutes.
ఓకే ఓకే 1 hour 40 minutes పెట్టుకోవడం. ఒక స్టీమ్ కావాలంటే స్టీమ్, టెంపరేచర్ కావాలంటే టెంపరేచర్ స్టార్ట్ చేయండి సరిపోతుంది. మొత్తం క్లీన్ చేసి బయట పంపించేస్తుంది 1 hour 2 minutes, 2 hours 2 minutes. డౌన్లోడ్ సైకిల్స్ ఏంటంటే ఏమైనా ప్రోగ్రామ్స్ అప్డేట్ అయితే డౌన్లోడ్ చేసుకోవచ్చు. డ్యూయల్ జోన్ అంటే ఇగో పైన ఫ్యాన్ కింద ఫ్యాన్ 2 రన్ అవుతాయి మేడం, అది డ్యూయల్ జోన్. ఒకవేళ మీ దగ్గర తక్కువ ఉన్నాయనుకో ఆఫ్ లోడ్ అంటే పైన ఏరా మారుకుంటే ఓన్లీ పైన మాత్రమే రన్ అవుతుంది ఫ్యాన్. ఇంకోసారి నవ్వుతే కిందిది ఓన్లీ కిందిది మాత్రమే రన్ అవుతుంది. ఎనర్జీ సేవింగ్ అంటే పవర్ సేవింగ్. ఇది స్టీమ్ పైన ఇంకో ఫ్యాన్ ఉందా? అది కిందిది, ఇది పైనది. ఓ ఇక్కడ ఇంకొకటి ఉందా? ఓకే ఓకే. ఎనర్జీ సేవింగ్ అంటే పవర్ సేవింగ్. స్టీమ్ కావాలంటే స్టీమ్, హాట్ వాటర్ కావాలంటే హాట్ వాటర్, ఎక్స్ట్రా డ్రై కావాలంటే ఎక్స్ట్రా డ్రై. ఇప్పుడు డిలే ఏంటంటే ఒక 8 hours మీరు డ్యూటీకి వెళ్తున్నారు, 8 hours పెట్టేసుకుని వెళ్ళిపోతే మిషన్ అనేది 8 hours తర్వాత స్టార్ట్ అవుతుంది. ఓకే. వైఫై ఏంటంటే మన మొబైల్లో ఎంత టైమింగ్ అయింది ఏందని చూసుకోవచ్చు. ఓకేనా? ఈ 2 బటన్స్ ఇలా ప్రెస్ చేసుకొని పట్టుకుంటే చైల్డ్ లాక్ అయిపోతుంది, టచ్ పని చేయదు. ఓకే. మళ్ళీ వద్దనుకుంటే తీసేయచ్చు. ఇప్పుడు ఒక ప్రోగ్రామ్ పెట్టారు మీరు, ఒక 20-30 minutes రన్ అయింది, ఆ ప్రోగ్రామ్ క్యాన్సిల్ చేసుకోవాలంటే ఈ స్టార్ట్ బటన్కి 3 seconds ఇలా ప్రెస్ చేసుకొని పట్టుకుంటే ఆ ప్రోగ్రామ్ మొత్తం క్యాన్సిల్ అయిపోతుంది. ఓకే ఓకే. ఈ మిషన్ కూడా ఎవ్రీ 30 cycles ఒకసారి క్లీన్ చేసుకోవాలి. లోపల మిషన్ ఎవ్రీ 30 cycles 30 times వేసినప్పుడు ఒకసారి క్లీన్ చేసుకోవాలి. దీన్ని వెనిగర్ దొరుకుతుంది, వెనిగర్ తీసుకొచ్చి లోపల వేసేసి ఒక మిషన్ క్లీన్ వెనిగర్ దొరుకుతుంది, ఒక 2 spoon అంతా లోపల వేసేసుకొని ఇక్కడ ఇంటెన్సివ్ పైన పెట్టి మిషన్ క్లీన్ ఉంది కదా 3 seconds ఇలా ప్రెస్ చేసుకొని పట్టుకుంటే 1 hour 23 minutes వస్తుంది. స్టార్ట్ చేయండి, మొత్తం క్లీన్ చేసి బయట పంపించేస్తుంది. ఓకే ఓకే. ఏం వేయకుండా ఉట్టిగా అది ఒకటే వేయాలి. ఇక్కడ టర్బో కాడ ఎక్స్ప్రెస్ ఉంది కదా, ఈ 3 seconds ఇలా ప్రెస్ చేసుకొని పట్టుకుంటే ఇంకా తొందర అవుతుంది, 38 minutes కూడా అయిపోతుంది. ఓకే. వాష్ సింపుల్ మేడం. మీకు రెగ్యులర్గా ఎట్లా అంటే లోపల అవన్నీ పెట్టడం తెలుసు కదా, ఏ యాంగిల్లో ఉంటే అదే యాంగిల్లో పెట్టాలి. పెట్టేసిన తర్వాత మిషన్ ఆన్ చేయండి, టర్బోలో పెట్టుకోండి, స్టీమ్ పెట్టుకోండి, టెంపరేచర్ స్టార్ట్ చేయండి, సరిపోతుంది. 2 hours అయిపోతుంది. టర్బో, స్టీమ్, టెంపరేచర్, ఎక్స్ట్రా డ్రై స్టార్ట్ పెట్టడం సరిపోతుంది. మీకు రెగ్యులర్గా ఇదే యూజ్ చేసుకొని బాగుంటుంది. ఇంకోటి ఏంటంటే ఇదేమో లిక్విడ్ది. ఇప్పుడు లిక్విడ్ వేసేసినా కాదు, బ్లింక్ అవ్వట్లేదు. ఇది మిషన్ క్లీన్ ఉన్నప్పుడు ఇది బ్లింక్ అవుతుంది, ఇండికేషన్. సాల్ట్ ఇప్పుడు సరిపోలేదు, ఇది ఇండికేషన్ వస్తుంది. మొత్తం ఫుల్ అయిపోవాలి. యాక్చువల్లీ అది 1.5 kg దాకా పడుతుంది. ఓకే, థ్యాంక్ యూ. ఇప్పుడు 50 మార్క్ ఓన్లీ పైన ఉంటాయి, పైన రన్ అవుతుంది. ఇంకోసారి అవుతుంది కిందిది. ఓహో, అది మార్క్ చూపిస్తుందా? మార్క్ చూపిస్తుంది. 2 అంటే 2 ఒకసారి వస్తాయి, మరి పైది కింద చూపిస్తుంది కదా. అది ఏం టచ్ చేయకుండా డైరెక్ట్ స్టార్ట్ చేస్తే 2 వచ్చేస్తాయి. ఓకే. మిషన్ మోటార్ 10 years, కంప్లీట్ మిషన్ 2 years. ఓకే. వారంటీ చేసుకొని పెట్టుకోండి, ఎన్నిటికి బాగుంటుంది. ఫ్రెండ్స్, ఈ డిష్ వాషర్కి ఈ పౌడర్ మాత్రమే యూజ్ చేయాలి. మనం సోప్స్ కానీ లేకపోతే లిక్విడ్ కానీ ఇలాంటివి ఏవి కూడా యూజ్ చేయకూడదు. ఇదైతే బాగుంటుందని చెప్పారు. ఇది ఆన్లైన్లో అవైలబుల్ ఉంటుందంటండి. విమ్ లిక్విడ్ లాంటిది మాత్రం యూజ్ చేయకూడదు. ఇంకా అదే రోజు ఈవినింగ్ వదిన వచ్చారనమాట. వదిన పొటాటో కర్రీ చాలా అంటే చాలా బాగా చేస్తారు. పొటాటో కర్రీ కంటే పొటాటో ఫ్రై అంటే బెటర్ ఏమో. ఇది యాపిల్ చెర్రీకి పిచ్ అనమాట. ఇంకా రోజు ఇది పెట్టినా తింటారు. సో అందుకని చెప్పేసి ఎలాగో వచ్చారు కదా, అప్పటి వరకు నాకు తెలియదు ఎలా చేస్తారు ఏంటనేది. చేసి పంపించేవాళ్ళు, వాళ్ళ ఇంటికి వెళ్ళినప్పుడు తినేవాళ్ళం కానీ తెలియదు అనమాట. సో వచ్చారు కదా చెయ్యండి అంటే చేస్తున్నారు. ఇది మా వదిన చేతి పొటాటో ఫ్రై అనమాట. ఫస్ట్ ఆయిల్ వేసుకున్నారు, తర్వాత పొటాటో కట్ చేసి పెట్టుకున్నారు సన్నగా. ఆ ముక్కలు అయితే అందులో వేస్తారండి. ఇది చాలా చాలా ఈజీ రెసిపీ, ఇంకా చాలా అంటే చాలా టేస్టీగా ఉంటుంది. ఇది చివరి వరకు చూస్తే అసలు మా యాపిల్ రియాక్షన్ మీకు అర్థమైపోద్ది అనమాట. చాలా అంటే చాలా బాగా తింటారు, పిల్లలు కూడా చాలా బాగా ఇష్టపడతారు. ఆలు ఇష్టం లేని వాళ్ళకి కూడా ఇష్టం వస్తుంది అనమాట ఇది తింటే. మీరు కూడా ఒకసారి ట్రై చేసి నాకు కామెంట్ సెక్షన్లో చెప్పండి ఫ్రెండ్స్ ఎలా ఉందో. ఎటువంటి మసాలాలు కూడా ఇందులో యూజ్ చేయరండి, కానీ టేస్ట్ మాత్రం అద్దిరిపోతుంది. ఇప్పుడు స్పూన్తో తీసుకొని తింటారా? తినడానికి అయిపోయేలా ఉంది ఇట్లా. మీకు కూర ఏమవుతుంది ఇలా తినేస్తే? మొత్తం కట్ చేసారా ఆలు? ఉన్నవన్నీ కట్ చేసేసాను, ఏం లేదు ఇంకా. ఇంకా ఉన్నాయేమో వేయొచ్చని. చాలాసేపు బట్టేలా ఉందా?
ఫ్రెండ్స్ ఇలా ముక్కలన్నీ వేసేసుకున్న తర్వాత మధ్య మధ్యలో కలుపుతూ ఉండాలండి. కలుపుతూ మీడియం ఫ్లేమ్లోనే పెట్టాలి. మరీ చిన్నగా పెట్టినా మరీ హైలో పెట్టినా క్రిస్పీగా అయితే రావు పొటాటోస్. సో అందుకని చెప్పి మీరు మీడియం ఫ్లేమ్లోనే పెట్టాలి. ఇంకా మధ్య మధ్యలో తిప్పుతూ కలుపుతూ ఉండాలన్నమాట. వీలైతే నాన్ స్టిక్ ప్యాన్ ఉంటే అందులోనే ట్రై చేయండి, చాలా బాగా వస్తుంది. నార్మల్ దాంట్లో కూడా వస్తుంది కానీ కొంచెం అడిగంటినట్టు అవుతుంది. సో ఇందులో అయితే ఆ ప్రాబ్లం ఉండదన్నమాట. అలా అవి ఫ్రై అయిపోయిన తర్వాత దాదాపు ఒక 45 మినిట్స్ అయితే పట్టిందండి. హాఫ్ కేజీ మేము తీసుకున్నాం ఇక్కడ. కాకపోతే ఆ టేస్ట్ కోసం అంతసేపు అయితే మనం వెయిట్ చేయొచ్చు అని అనిపించింది అనమాట నాకు. ఇంకా అలా అంతా ఫ్రై అయిపోయిన తర్వాత లాస్ట్లో సాల్ట్ ఇంకా కారం ఈ రెండు యాడ్ చేసుకుంటే సరిపోతుందండి. చాలా అంటే చాలా ఈజీగా అయిపోతుంది. మీకు ఓపిక ఉంటే పల్లీలు కరివేపాకు సపరేట్గా ఫ్రై చేసేసుకొని డీప్ ఫ్రై చేసేసుకొని ఇందులో వేసేసుకున్నా కానీ టేస్ట్ మాత్రం చాలా అంటే చాలా బాగా వస్తుంది. ఒకసారి అయితే ట్రై చేసి చూడండి. ఓకేనా ఫ్రెండ్స్? మా మ్యారేజ్ అయిన కొత్తల్లో వదిన వాళ్ళ ఇంటికి వెళ్తే ఎక్కువ ఇదే చేస్తూ ఉండేవాళ్ళు. ఇంకా దీనికి కాంబినేషన్ రసం కానీ సాంబార్ కానీ పప్పు ఇలాంటివి అయితే చాలా చాలా బాగుంటాయండి. అప్పుడు తినేదాన్ని, బట్ ఎలా చేస్తున్నారో తెలిసేది కాదు. ట్రై చేశాను చాలాసార్లు కానీ నాకు అసలు రాలేదండి. నేను ఇంకా వేరే వేలో చేయడం స్టార్ట్ చేశాను. ఒకసారి చూస్తే అర్థమవుతుందని చేయమని చెప్పాను అనమాట. ఇక్కడ సౌండ్ చూస్తే మీకు అర్థమైపోతుంది ఎంత క్రిస్పీగా ఉన్నాయో. నా కాళ్ళు కనిపించకండి. నచ్చిందా? ఇదే పెడతాను. ఎలా ఉంది? ఎలా ఉంది? బాగుంది.